ওষুধ লই। পেটো দিয়ে মুটে। যেমনে মারমু আত দি চড়, বুঝছো? ঠিক আছে, গিয়া যদি আমি খালি কইবে পেটলা, পেটলা, দেখবে কিতা করে। মনাই, কইতাম না। তুই তা মানুষ। কুনু ধরনর কুনু মাত মাত বয়স্ক মাথা যাইতো না। না, কুনু মাত মাত। মানষে বেদ্দপ কইবো। আচ্ছা, আমি মাতরাম না, বাবার মুখ কান্দা ঠিক করে। তোরা রে সুন্দর নি। ইয়া, ইয়া। তুই আগে কর। আচ্ছা, আমার একটা জিনিস কস চাই। বাবা। তুই তা চিন্তা তো কর, তাকে পাগল হইয়া লইলে। ও, এ বুঝা যাইতো না রে। ও, মুরা বাড়ি কইতা, তুই হেঙ্গা লাগাইছি। বুঝা যার মহা মুসিবত মাথার মাঝে আইছে। ও, বিতান্তরি করে ঢুকা যাইতো না। আব্বা, আপনারে কইছি আপনে মাথা গরম করতা না, সবটা মাথার দরকার আছে। আমি সরকারি বুঝাই মনে। ঘটনা হইছে, আমি তো মাথা গরম নাই। আমি হে ভাই হিসাবে বুঝাইয়া কইলাম, ও বাবা রে, সামগো উঠি। সামগো উঠে যাক না, যাক না, তাহলে আমি তোমার সঙ্গে নিয়ে যাই। বাস, এই, পারিস না? বাবা, হুনো, আমি এখন কথা কই। চাচাজি যাইতা না কেনে? হ্যাঁ? আর তুমি কিতা করছো তান লগে? তুমি যদি কুনুদিন দুষ করো না, তুমি যদি কুনু কিছু কও না, তাইলে তাইন আস্তা রাইত আছলা বালা বালা আমরার লগে, চক্কর দিলা, মাতিলা, গফ করলা, সবতা খাইলা, তাইলে অখন আস্তা তুমি মুড়া মারতা কেনে? কুন কারণে? আমি জানি, কইতাম না। কিতা জানি? কইতাম না, কইতাম না। এই, কিতা জানি? এই, কিতা জানি? কিতা জানি? কিতা জানি? কিতা জানি? ও তো তো জানবি রে, বেত্তমিজ, বেত্তমিজ কোনে? আমি যাইতাম না রে। আমি যাইতাম না, দামান, আমি যাইতাম না। আমি যাইতাম না। আমি যাইতাম না, যাও, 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 দেখি, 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 হাত মুড়ি তোমার। যাও তুমি, ভাগো। ইয়া মালিক, মনাই তোরে কিতা কইলাম? আব্বা, আপনারে কইছি না নি? মানষরে আসাইয়া কুনু লাভ আছে নি, কউক্কা চাই। আর অউ যে কইরা, হে যাইতো না, চাচাজির কথা। তাইন না গেলে নুই ন, আমরা শরম পাইলে। আমি তো আসাইতাম না। ঘটনা হইছে, জেলা হয়, ওখান তা কুনু মন্তে খুলে গেল, যাইতাম তো না, বুঝছি তো। এখন তাইন যদি মুড়া মারে আমার মা দি, এটা বিয়া লাগাইছি, 3 বছর। লাগতো না, করা। কিতা হইছে রে? লাগতো না। কিতা হইছে? মনাই। কিতা হইছে রে? আমি বিয়া করতাম না। কেনে করতে না? তাই ইয়ার্কির মাত মাতরে নি। 1700 টেকা পাইতো বারবার উড়ু গেল। পাইতে না খাবাইছি, ওগুলো রে, ওটা ইয়ার্কি মাত। তুমি ইয়ার্কি লাগাইলা কেনে? আমি কিতা করলাম? তে তুই ইয়ার্কি করাই। কিতা করলাম আমি? তুমি বেটারে কিতা কইছো? বেটারে কিতা কইছি? মনাই, তুমি চাচারে কিতা কইছো? মনাই, আমি মাতরাম। হ্যাঁ? আমি মাতরাম। আমি মাতরাম। আব্বা, দেখউক্কা, আপনার ফুড়ি আইছইন না, তান শরীর খারাপ, তাইন খাড়াইতা পারলা না, আমারে পাঠাইছইন। এখন যদি আপনারা ইতা করইন, তে আমিও যাইমুগি কিন্তু। না, যাও, কিন্তু, যাও, কিন্তু, কিন্তু। এরারে লইয়া নি জীবনে কুনু জাগায় সম্পর্ক করা যাইতো নায়, বুঝছো? এই, কিতা হইছে, আব্দুল কসাই? কিতা হইছে? না রে, না, বাবা, আমার বাপে। হুনো। ও, কিতা হইছে? তারা দোকান মাঝে কিতা হইছে? তেউ না, আমি কইলাম। তোমার গাইলে বাদে খাই কতখান রইছিল না? খাই ঘুরাই। ও, আমি ফুড়ি যারে কইলাম, আমি ফুড়ি যাও, খাই এক যারা রইছে, তুমি তো শর্মায়া খাইলে না, ফুড়ি যাও, তো এটা আমি সকালে খাইবে। ওরে বাবা, তাই কেমনে দিয়া গেলি না? আমার তাবা মারি লইলা, করে তোর বাপর খেদনি, তোর বাপর বাড়িতে কে আনছিনি? কত কষ্ট করে 1350 টাকা দিয়ে খেয়ে আনছি, করে তাই বুড়িতে বুড়িতে। কে খাইছে বাবাই নি? ও। তোমারও ডায়াবেটিক্স বা? তোমার ডাক্তারে কত নিষেধ দিছে, তুমি মিঠা খাইতে না, তাইলে খেয়ে খাই লাগে নে। ছয়টা মিষ্টি খাইছো। ছি, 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 মরি যিবা। কিতা রে? আমার হুরুত ইয়া চাচা রক্ষী দিরা। আর আমারে কতখান গুটা দিরে তুই। আমার আর এই দুনিয়াত কেউ নাই। ও তোর খেয়ে যতটা খাইছিলাম করি, মিষ্টি ছয়টা খাইছিলাম করি, আমার লগে ওটা কররায় তানি নানবো। তোমরা বিয়াত যাও, আমি আর বিয়াত যাইতাম না। আমি আর বিয়াত যাইতাম না, আমার বেমারর গুটা, তার গুটা, তার গুটা, এখন কি আমার আব্বা, আব্বা, প্লিজ, আব্বা। না, না রে বাবা, যাও, বাবা। যাও, যাও, লাগাই দিতে। না রে বাবা। অনো বউক্কা। তুমি কই বই? তুমি কই বই? আপনে মনে করইন নি, আপনে না গেলে ই বিয়া অইবো? ই বিয়া কুনু সময় অইতো না। তারা ফার্স্টেও আপনারে তুকাইবো, আমরা কুন জবাব দিমু? লয়, এগু তুই যা, আমার মন ভিতরে বালা না, মন দিল বালা না। বউক্কা, বউক্কা, একটা মিনিট আমি আইরাম। মন দিল বালা না। ওই, কিতা ইরোডটা লই যাইয়েন না কিতা? ভাই, কথা বলবো না নি। বন্ধ রে বাবা, তোমার লগে আমি মাততাম না রে বাবা, তোমার লগে মাততাম না, তুমি বিয়া কররায় নি, পৌরসভা। কেনে, কিতা অইছে? পৌরসভা। আমি কইছি বিয়া দিতে আমারে। অইছে রে, বুঝ পারছি। হ্যালো, দুলাভাই, ওতে। হ্যালো। নাই। ও, স্যার, জি। স্যার, বেটা। অনো খাড়াউক্কা, অনো খাড়াউক্কা, অনো খাড়াউক্কা। ওই যে উঠো, উঠো বা। আব্বা, আপনে উঠইন না কেনে? ও দেখো কাই। তুমি কইলে চাচা যাইতা না, অনো তোর কি চাচা আইছে? আমি না করলাম না, গেলে যাউক্কা দে। আর কেউ কুনু মাত মাতবা না। চাচাজি, ওগু ছইয়া দেউক্কা। যেহেতু আম্মা নাই, আপনার তো সব। আব্বা, আপনেও ছইয়া দেউক্কা। হে তো আর দিছে, একজনে দিলেও অয় রে বা, একজনে দিলেও অয়। আমি দিলাই, দিলাই। ও দে, তুই দে, তুই ছইয়া দে। এই যে। তে ঠিক আছে, আব্বা, চাচাজি, তে আমি আপনারে অনুমতি দিলাম, ফিন্দাইলাম। আলহামদুলিল্লাহ, ফিন্দাইলাম, ফিন্দাইলাম। বিসমিল্লাহির রহমানির রহিম। ও, শুনে ভাই, দিয়ে শুনতে লাগে। বুঝছো নি? মাশাআল্লাহ, দেখছো নি, আমার হালারে কত মায়া লাগে। এক কাম করো, আমরা যেহেতু আল্লাহর নাম লইয়া বারো দিলাম, একটা সালাম দিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইয়ো। আব্বা, আব্বা, তো আমি যাইতাম না রে। কেনে বাবা, কিতা অইছে তোমার? আমি কার আল্লাহ লাগি? আমি গিয়া কিতা অইতো? হে হকলতা, হে তোমার বাপ পয়লা ভাগিও হে তো যাতে, সালামও দিলাইলায় তারে। তার আমি ইনো গিয়া গুলাম কিতা করতাম না, গুলাম বাড়িতে থাকতাম। জি, জি। আমার বন্ধ ধান রইছে, আমার হকল হকলতা রইছে, আমি ধানও ফালাইছি, আমি আমার ও বা, ও বা, ইয়াল্লা, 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 সালাম কয়জনে দেওয়া লাগে, একজনে দিলে তো। ও বা, যাইয়া দিছত রে। তুই আমার কই, ও বা, আমি তোমারে দিলাম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আটো। ঠিক আছে, আব্বা, এখন আর আমরা দেরি করি না, এমনিও যেহেতু লেট হইছে। আর চিন্তা মাত্র হইলে আমি তোমার বাপ, বাপরে হকলতা অনুমতি লইয়া মাত্র। চাচা বহুত দূরে, চাচা বহুত দূরে, আটো, আটো। আল্লাহ, মান ইজ্জত খান রাখ করে বাবা। কিতা? এই, কুচাইয়া মাতিস না, ইনো না করিয়া দিলাম, কুচাইয়া মাতিস না। এ, হুনো, একবার যাইতাম বারাইয়া বুয়ার শুভ কার্য। আমি কিতা যাইতাম নি বিয়া করার? ওই আও। যা, তুমি আটো। আও, কুচাইয়া মাতিস না, তোর লগে আমার লাগি দিব। আয়, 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 তুমি আও, উঠো। এই বেটা, এখনো তুই সাজাই নি, হ্যাঁ? তুই বরাবর কোন কাম চলা যাবে না। এ রে, তুই আমার ভাই বুঝিলাম না। বুঝি গো, হুনছো নি উফার মাত? উফার বড় টেঙ্গা টেঙ্গা মাতে, আমার খুব কষ্ট লাগে। খালি গো উফু, তোমার মায়ার টানে আমি আই, নাইলে কেনে আমি নু আইতাম। কম মাত, কম মাত। হুন, তোর বাপ, তোর বাপে ওলা আইতো, আইয়া লেলাই লেলাই আমার টেকা পয়সা লই যাইতো গিয়া। ফুফাজি, মুখ সামলাইয়া মাতউক্কা। আপনে আমারে লইয়া মাতউক্কা, কুনু দুঃখ নাই, কিন্তু আমার মরা বাপ লইয়া একটা মাত মাতবা না। উফু, খালি রে গো উফু, তুমার মায়ার টানে আই, নাইলে কুন সময়। আর যুদি উফু আপনে একটা মাত মাতইন, আমি অউ দেখরানি, সবটা থইয়া কিন্তু যাইমুগি। হুন রে বাবা, তুই একলা যাইতে না, আমিও তোর লগে যাইমু। আর তুমি ইলান মাতো কেনে আমার ভাইফুতর লগে, তুমার বাগনার লগে যে মিঠা মিঠা মাত মাতো। উফুজি গো, ডাকর একটা কথা আছে নি, ফর কুনুদিন আফন অয় না। আমি তো উফাজির আফন না, এরলাগি আমার লগে ব্যবহারটা কররা। করউক্কা, কুনু সমস্যা নাই। মুখখান বন্ধ কর, মুখখান বন্ধ কর। আমি তোরে মায়া করি না নি, হ্যাঁ? যারে বেশি মাইনষে মায়া করে, অগুরে কুদায় বেশি। এ, বড় সুন্দর কইরা, যারে বেশি মায়া করি, তারেউ কুদায় বেশি। ইতা আমারে হিকাইও না উফাজি। উফাজি, আমারে ইতা কাহিনী কইন না যেন। উফু, এখন তুমি কুন্তা মাতো। এ রে, ও ভাই হুনো, তুমি এক কাম করো, অখনো দামান্দর বাড়িত তার মানুষ আইছইন নি না। আর যুদি বেশি মাতামাতি করো না, মুখ ফুটে যুদি বন্ধ না করতে পারো, তে আমার ভাইফুতর লগে আমি সবটা ফালাই দিয়া যাইমু গি কইয়া দিলাম। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ, তুমি তো দেখি একবারে পাগল অই গেছো। ও বুঝি, কইরাম, অখন যত উপায় একটু বাইরর মাত মাতরা, এক কাম করো, বাদ দিলাও, ফালাইয়া যাওয়ার দরকার নাই। এক কাম করো যে, তারা কই আছে, পার্লারে একটা ফোন করো। এই পার্লার থাকি আইতে অত দেরি করলা কেনে? আমি তো পেরেশানির মাঝে পড়ি গেছিলাম। ও আব্বা, দেরি অইবো না নি? তুমি যে সিএনজি দি পাঠাইছো, সিএনজির চাক্কা নষ্ট অই গেছে। এখন আমরা কিতা করতাম? বাদে কত লাখান গাড়ি একটা ম্যানেজ করিয়া বাদে লইয়া আইছি। ভালা, ভালা। আমার ফুরিরে তো বাক্কা সুন্দর লাগে। বুঝতে অইবো না নি ফুরিটা কার? ও আম্মা, ইলান কইরায় কিতার লাগি? হেষে সীমায় রাগ করবো। আমি রাগ করতাম কিতার লাগি? আমার রাগ করার কিতা আছে? আজকে তাইর বিয়ার দিন, তাইলে তো সুন্দর, ইটা স্বাভাবিক লাগবো। কেন রাগ করার কিতা আছে? আর তোরে তো সবসময় তারা বেশি মায়া করইন। আমি তো তারার আফন ফুরি না, এর লাগি আমার লগে কথা কয়। ও হুনো, ও হুনো পাগল ফুরির মা। এই ফুরি, আমরা মা বাপ, মা বাপর গেছে সব সন্তান সমান, বুঝছস নি? সবরে সমানভাবে মায়া করা লাগে। এমনে তোর মায়ে হয়তো ঢং করি কইছইন, কিন্তু আমরা মায়া করি নি তোরে, হ্যাঁ? তুই আমরার আফন ফুরি না নি? ওই গো মাই, এরে, তুমরা তো বাচ্চা দুইওটা আমরার লাগি সমান, বুঝছো নি? বেশ কম কুন্তা না, মা বাপে একটু ঢং করছে রে গো মাই। হুনরায় নি কামাল ভাই, আমার আব্বা আম্মায় কিতা মাতিরা? সীমা, হুনছি আমি সকলতা। উফুজিয়ে তোর লগে ঢং কররা, তারা ঢং করতে তোর লগে আরাম পাইন। আর তোরে কিতা মায়া করতে কেউ কম করে নি? আমিও তো কম করি না। আইছে। ও ফুজি, দেখছো নি তুমার ফুরি আমারে কিতা কয়? অইছে রে বা কামাল, তুই আর বিচার দেওয়াত যাইস না। তাই খালি মুখ ভরা মাতে, আর তো বলতাম না। অইছে রে বাবা, থামো, তুমি আর পাট লইও না নতুন করি। অইছে রে বাবা, তোর বইনে তো তোর লগে একটু ঢং করে, তুই গুসা করস কেন? ওই, আচ্ছা, এখন আর এক কাম করো, ঘরো যাই, আটটা কোন সময় পর যাই, একবার। আটো, আটো, বুঝছি না, আটো, ঘরো যাই, ঘরো যাই। গরম লাগে। যাও। আটা, আটা, বাজি, জলদি আটা। কওয়া লাগতো না, আমি আটাইরাম, যাউক্কা আপনে। মেলাইস না, মেলাইস না, কাম কর। মানুষ একবার। আমি লাগে কাম করি না। কাম তাইন খালি করইন, আর কেউ করে না। বাপ রে বাপ, বাপ রে বাপ। বন্ধু, ও বন্ধু। নাচিস না, নাচিস না। কেমনে কেমনে দেখে না, বাইক নিয়া। কিতা বে? কানাকানি কুন্তা কররায় নি? কিতার কানাকানি? কানাকানি কুন্তা, কেউ ইখানো নষ্ট করবো আমার হুরুতা। বিয়াত গিয়া নষ্ট করবো। কুন বেঙ্গা লাগাইবো? এ কান মন্ত্র দিদি আজ। আমারে বাঁচাইরায় না কিতা? জামাল বেটা, আমি মৌসুমও কইছিলাম আমি যাইতাম নায়। এনে তুমার হউরে কিচ্ছু বুঝইন না। তান যেলা মান সম্মান নাই, মনো করো হকলরও মান সম্মান নাই। আমার একটা ইজ্জত আছে। কিতা কইলে? আমার মান সম্মান ও বাবা, নাই। বাবা, এরে। ও বাবা, আমার মান সম্মান নাই। আমি হুজবলুয়া, আমার বংশর একটা ইজ্জত আছে। তুই তো বিয়াও করছস না। বাবা, বিয়াও করছস না, আর ভাই বুঝ। আমি বিয়া করছি না কেনে? কিতা, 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 বাবা! বাবা, কিতা, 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 আমি বিয়া করি যাইতাম নি? কিতা, বাবা! না, না, হে কিতা, না, খালি তো কাটি যায় আমার একটা, সত্য কথা কইছি আমি যাইতাম না। চাচাজি, আব্বায় কিতা লাগাই? না, না, এ, তেরা লোকে তার আমার। তেরা লোকে তার। ভাই রে ভাই। ও চোখ কানা করিলা, চাচা, কানা করিলা, ও গলা দিয়া কানা করিলা। ও চাইলো টেকা, আমি কেন্দি যাইতাম, তো তুই টেকাইছো, চাইলে টেকাই। তুই মারবে না কিতা? ও বেটা, তুই মারবে না কিতা? কিতা লাগাইছো ভাই? কিতা লাগাইছো তুমি? তুমরারে তাবিজ করছে। এ তুমরারে তাবিজ করছে, বুঝা যায়, তুমরা আমার হুয়া না, তার হুয়া। তার হুয়া, বাবা। তাইন তোমার আপন মার পেটর ভাই, আমরার আপন চাচা, ইতা করো কেনে? না, না, মাতাইও না, আইও, আইও, মাতাইও না, কিতা কই কি? এ কম করছে নি, ও বিয়া লাগছে, তাকে কম করছে নি, কম করছে নি। দুলাভাই, এক কাম করো, বসো না। আমি বিয়া করলাম না। কিতা? যাইরাম গি বাড়ি। কিতা, তুমি উলিত মাত কই, বলি, বারো মার দোকানো 1700 টাকার মুড়ি। তুমি খালি বেতাল করো কেনে রাস্তাত? তুমি বেতাল করো কেনে? মাততাম না, যাও। আও, মাততাম না। কি মাররায়? তো মাততাম না। দামান, কিতা কইতাম রে বা, রাস্তাঘাটে মান সম্মান আর কুনতা রইল না। ও বড় জান, মাইতি না রে ভাই, বেটা লিগো মাইতি না, বেটা লিগো পাগল। কুনু ধরো ঠান্ডা লাগি গেছে, টেকা খাইয়া আবার বেটা লিগো। এ বেটা আড়ুয়া, এ বেটা আড়ুয়া, সব জায়গায় পাগলামি করলে অইবো নি? একবার বারইছি আল্লাহর নাম লইয়া, হোসেন, রাস্তাঘাটে যদি ইতা করো, মানছে। ও দা, আমার ও, তাইন আমারে বিয়ার কুটা দেইন। বিয়া করলাম না কিতার লাগি, ইখান তো বুঝরা না, ও দুই বাতি দাও ভাই চাইয়া। এখন বলতো কুনতা মাথা না। তাইন খালি বারবার এই বিয়ার কুটা দেইন আমারে। আচ্ছা, আল্লাহর বাড়ি আর কুনতা মাথা। বিয়া বাইদে বেটারে নিয়ে পাগলা করে তুললে। আমার এই জীবনে কেউ নাই। আমি সব দাও নানি আমার আল্লাহর গেছে দিয়া দেই না। আমার লগে যে কিন্তু হিংসা করে না। এর বিচার আল্লাহ করইন জানি, আরে বাবা, আর এর বিচার আল্লাহ করইন জানি। ইয়ার কি যে কররা? আল্লাহ করইন জানি। ইয়ার কি যে ও ভাই, ওই তো, ওই তো। ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ রে বা, ও লক্ষ্মী ভাই রে, ও লক্ষ্মী। আও রে বো, আও, সাত মিটাইছো, সাত মিটাইছো কেন? ও মাই, আও, আও, টাটা হোডা রে বাবা। খাইয়া অবস্থা খারাপ করি। চাচা, আরে বা, আও, ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই অত বেদি সাব নিয়া কই যাইরা? কাজিরে আনাত। কাজিরে? ভাইসাব, কুন কাজিরে আনাত যাইরা? আপনারে তো ঠিক চিনলাম না। আমারে চিনলা কিতা কথায়? আমি তো তুমারে চিনলাম না মিয়া। ভাইসাব, আমারে চিনরা না নি? আমারে ই এলাকার সবে চিনইন। হয়তো আপনার বাড়ি ই এলাকাত নায়, এর লাগি আমারে চিনরা না। আমার বাড়ি ই এলাকাত নায়, ঠিক আছে, কিন্তু আমার নানার বাড়ি অইলো ই এলাকাত। ছোটত্তন বড় অইছো ন, তুমারে তো ঠিক চিনতাম পারলাম না বালা করি। কও চাই, কুন নেতা উতা নি তুমি? জি না ভাইসাব, আমি নেতা উতা কিচ্ছু নায়, কিন্তু আমার ছোটো মোটো এক পরিচয় আছে। আমি মানষরে গাইড দিয়া রাখি। বালা করি বুঝতাম পারলাম না রে বা তুমার কথা। আচ্ছা, তুমি কিতা মানুষরে তাবিজ কবজ করো না কিতা? দূর রে বা ভাইসাব, ইতা কিচ্ছু নায়। ও মিয়া, আমার রাগ তুলে যায়, রাগ তুলে যায়। তাবিজ কবজও করো না, বালা করি পরিচয়টা আমার ইতা বালা না কিতা করো মিয়া? ভাইসাব, ধৈর্য ধরুক্কা, অউ বুঝিলিবা। আপনে কিতা বিয়া শাদি করিলছইন নি? না, করছি না। ও, তে আর ভাইসাব, আপনে আমারে চিনার কথা না, সময় আইলে এমনেউ চিনবা। চিনিলিছি, বালা করি চিনিলিছি তুমি কুন মামু। রায়বার, রায়বারের খাইছলত অইলো কিতা জানো নি? খালি সুতারে, গুড্ডির সুতারে ললা লাম্বা করে মানষে টানে না, সারে লাম্বা করে। তুমি অউ রায়বার। জি না, জি না, জি না, জি না ভাইসাব, আপনে রং নাম্বারে ডায়াল কররা। আমি কাজী ফাহাদুজ্জামান কুরেশি। দূর মিয়া, অত সময় পরিচয়টা দিলে কিতা অইলো নে? খালি সুতা লাম্বা কররা। আমার মামুয়ে পাঠাইছইন, কইছইন হিয়ালের দৌড়ে যাইতাম, কুত্তার দৌড়ে তুমারে লইয়া যাইতাম বাড়িত। ভাই, দামান্দর বাড়িত তাই কিবা অপেক্ষা করে। কাজী সাব, তুমার তো কথাবার্তা ঠিক নাই। কইলা যাইবায় 12টাত, এখন কয়টা বাজে? না, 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 আপনার লগে তো আমার কুনু মাত কথা অইছে না। আপনার মামুরে আমি কইছি, আমার যাইতে যাইতে 12টা 1টা অইবো, কারণ আমি আরেকটা বিয়া পড়াইয়াউ মাত্র আইয়ার। ওবা, কাজী সাব, ডেইলি বিয়া কয়টা পড়াও? কমপক্ষে চাইর পাঁচটা। চাইর পাঁচটা বিয়া করো, কমপক্ষে কইরা নি। হুনো, দুনিয়ায় খাইতে অইতে পারতা নায়, দুনিয়ায় তুমারে হজম করবা, বুঝছো নি? জি না, জি না, জি না ভাইসাব, আপনে বিষয়টা বুঝছইন না। ই দুনিয়াত টেকা পয়সা ছাড়া কুনু দাম নাই, বুঝছইন নি ব্যাপারটা? চাইর পাঁচটায় আমার রন না, চিন্তা করিয়ার আগামীতে 15-20টা করি বেড়াইতাম। ইয়া মালিক, ইয়া মালিক, আসলে দুনিয়ায় খাইতে পারতা না। কত কষ্ট করি সাজাইছি, হ্যাঁ? কত সুন্দর করি সাজাইছি। দামান আইয়া হারলে 5000 টেকার নিচে কুনু গেটও খুলতাম না। এই, আমরা থেকে কিতার লাগি গেট বন্ধ করবে? গেট খোল। দুঃখিত, গেট খোলা যাবে না। কিতার লাগি গেট খোলা যাইতো না? ই গেইটেদি দামান হামাইতো, আর দামান হামাইবার আগ পর্যন্ত একটা বিলাইর বাইচ্চারেও আমি ঢুকবার দিতাম না। আশা করি বুঝতে পারছো? এ বেটা, বেটা, লাল মাতিস না, আমি বিলাইর বাইচ্চা না, আমি মানষর বাইচ্চা, খুল গেট। ওই, ওই, তুমি মানষর বাইচ্চা না বিলাইর বাইচ্চা, কিন্তু আমি বুঝরাম, আমি নু কইলাম, I am very, very sorry. তে ভালা অইছে, ভালা অইছে। ভাইসাব, তাইন যদি গেট খুলিয়া দিন না, তে আমারে আধা ঘন্টা সময় দেউক্কা, আমি আরেকটা বিয়া পড়াইয়া আইমু। কাজির ঘরর কাজি, আজকু কিবা আমি তোরে বিয়া পড়াইলে। আবার দে, আবার দে, কথা কলো। ইয়াল্লা, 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 ভাইসাব, বুঝছি আপনে রাগ করিলিছইন। রাগ করবা না। তে কাম করউক্কা, ভিতরে হামাইবার সুযোগ দেউক্কা, ইনো রোদির মাঝে কত সময় খাড়াইতাম। হুনলে নি? হুনলে নি কিতা কইলা বেটা? খুল, গেট খুল। ওরে চোর! ও মাই গো, মাই গো, মাই, মাই গো, মাই, ও বুঝি গো, চোরে বাংলার বাড়ি অইছে আমারে গো। এই, কিতা রে? এই মতই, কিতা রে? তুই আমার ভাইফুতরে মারলে কেনে রে? কিতার লাগি মারছি বুঝো না কেনে গো? হ্যাঁ? কাজিয়ে বেটা ইয়া কর, দরজা খুলে তো না, গেট খুলে তো না। এই, তুই কিতা হাছা তো লাগালাগি করছো? ও বুঝি গো, ইটা কিতা উল্টা পাল্টা মাতরায়? আমি তো কুন্তাও তারে কইছি না, বিশ্বাস করো। তুমার চোরে বগলা যখন নানি কাজী সাবরে লইয়া আইছে, আমি দেখা মারতে কইছি রে ভাই। ও বাজিয়ে তোর মার চাইরা, জলদি হামা, জলদি হামা। কই কি গো তুই কই ওর একটা মারছে ও বাজি, আর ভিতরে কাঠ বুদ্ধি ফাটাই দিছে, মনে হয় গো বুঝি। ও কিতা করলো গো? বুঝি লড়াইতে পারলাম না, বুঝি। বুঝি, মনে হয় ভাঙি গেছে, বুঝি। আচ্ছা রে বাবা, বড় বড় শ্বাস ফালা, বড় বড় শ্বাস ফালা রে বাবা। ইটা কিতা করলো মতই? দেখরা নি? ইয়া আল্লাহ, ও আল্লাহ। ই তো দেখা যায় বড় বেইমানর গুষ্টি যাইয়া বললাম রে, হ্যাঁ? দেখরায় নি গো, এ ভাই, তুই বেইমান কারে ডাকরে বে, হ্যাঁ? মারলেও মারলে, আমি না আইলে তো মারিয়া ফালাই দিলে নে বেটা। আবার তুই বেইমানর গুষ্টি কইয়া গাইল দিলে নি। এ রে বাবা, আসা, কই গেলায়? ই কিতা অইছে? কিতা আরম্ভ করলা তুমরা? কিতা অইছে? কিতা অইছে? আমারে কও। দেখো, তুমার ভাগনা, আমি যে পরিমাণে আইয়া পাইছি, আমার ভাইফুতরে মারছে। আমি না আইলে তো মারিয়া ফালাই দিল নে। এখন বেইমানর গুষ্টি তুলিয়া গাইল দে। কিতা রে মতই? হাছাউ তুই তারে মারছস নি? মামুজি, আপনারে আর কিলা বিশ্বাস করাইমু? কাজী সাবরে লইয়া আওয়ার পরে কইছে, "একটু গেটটা খুলিয়া দে রে ভাই।" ওরা আইছে। ও মাই গো, মাই গো, ও মাই গো, মাই গো। ওই দেখো, কি যাতে অভিনয় করে রে, বুঝছো তো? অনে তার ফুফু আওয়ার পরে কিতা কইছে জানো নি? তার বুক বুলে ফাটাইলিছে 100 মারি। এখন ফুফুয়ে কিতা কইরা তার আপনারে বুকের উপরে একটা আঘাত মিলাইছে, তার লগে বেইমানি পারতাম না আমি। আমি মতই ফেল অই গেছি তার বেইমানি। বেইমান। হায় আল্লাহ। এ রে, তুমার ভাগনারে কও, সাফা ঠিক করিয়া মাতো, নালে সাফা টান মারি নানি, সাফা করিলুম ধরিয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কুন দুনিয়াত আইলাম বা? ও বা রে, তুমি কে? আসসালামু আলাইকুম। আমি কাজী ফাহাদুজ্জামান কুরাইশি। ও, তুমি কাজী নি? তুমি তো আস্তা একটা বেইমান বা। আইবার কথা আছিল কটার সময়? 12টার ভিতরে। অখন কটা বাজে? কও চাই। আপনে আমারে যে বড় কথা কইরা, ইলা চাইর চউখে চাইয়া ই কথাখান কওয়া ঠিক নায়। দেখি চাইন কয়টা বাজের। পুরা 11টা বাজিয়া 59 মিনিট। আমি তো আমার টাইম মতো আইছি। হ্যাঁ, আমি ফাহাদুজ্জামান কুরাইশি, সবতা মিস অই যাইবো, আমার টাইম মিস অয় না। হ্যাঁ, ই কিতা কইলে? ওই, ঠিক কইছে। এখন 1 মিনিট বাকি। তে তো তুমি জাগাত আছো, আমি ঠিক নাই। আও, আও, ঘরো। এরে, দামান্দর পার্টি আইছে, আমি খুঁজ লইতাম। তারা আইও। আও, ঘরো, ঘরো। আচ্ছা, রে বাবা, হুনো তে। অতলা পাঁচরা মাত অখন কমাইয়া মাতো। আমার একটু সমাধান দিতে হবে। ওই। পরে যে জায়গায় গিয়া। হ্যাঁ, অখন বিয়া শাদির বিষয়। হ্যাঁ? বিয়া শাদি আগে শেষ হোক, তারপরে বিচার করো। আও, ঘরো। ওকে। বিসমিল্লাহ। এই রে। আমার বুঝা যায় খালি। ওই যে তুই তালাটা মারবে, ছেলে বেলা। ওই অনিটা। মারছি। কিচ্ছু করতে নেই। আচ্ছা, মারছি। না, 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 না। কিচ্ছু করতে নেই। না, না, হ্যাঁ? তুই আর তোর ফুফুর লগে পারতাম না রে ভাই। বেইমানের লগে পারতাম না, বেইমানি করি। তুই কিলা পারবি বে? আমি আর আমার ফুজি, বুঝছো তুই? বেইমানির গোল্ড মেডেল পাইছি। সার্টিফিকেট কয়েকটা আছে। ওই, ওই, 20টা, 20টা। চাইয়া দাও। কিতা? মাই গো মাই। এই বাগলে কেনে বে, বাগলে কেনে, বাগলে কেনে? তোমার মানছে যা। চালে জোরে বকলা, জোরে বকলা, জোরে বকলা। ওই একটা জাগা কিতার লাগি গাড়ি থাকি লামাইলা, অখন আটকে দেওয়া লাগবে। ও আব্বা, আমি তো ছাদে লামাইছি, কোনো রাস্তার কাম চলে, কোনো জায়গা আটকে থাকতে যাওয়া লাগবে। তে আর চা খাই দিব, তে আর চা খাই। বাহ, ও চা খাওয়াত লাগবে না, তারা বাড়িতে আইবায় নে। বিয়া করে যাইতাম না, চা খাইতাম। আমি বিয়া না খাইবো, চা খাইতাম, ওই বেটা। ওরে উবা, ওরে উবা। তোর গরম লাগলে যা খুল, খুলবি আর যা এক কাপ খাবা, দিয়া আবার হিন্দি। ওই হুনো, তার না। হিন্দি, ওই না। চাচা, তার আটো বাবা, তুমি তো গিয়া বল। আটো। ইয়ার কি যে করা রাস্তার মাঝে? ইয়ার কি করা তাই? বাবা, কিবা আমি যাই, গ্যাস কি? এ, গুন্ডিস না, গুন্ডিস না, বাবা, খাইতে হইলে এক কাপ খাই গিয়া। কেমনে লইছো লগে, হেমনে লইছো, আর কুনু আলা চা এক্কা খাবাইলে না। চাচা, আটো রে বা। হামা চাই, হামা। ও বেটা, লগে না বনরুটি দিতে বুঝার এক কাপ চা দে। ও মিঠা কমাইয়া দিস, আমার ডায়াবেটিস কাটাবো না। কবি চপ্পল লাগা। আর ও চা খাইতে না রে, খালি তুমি খাইতে। আচ্ছা বাবা, আচ্ছা, ইনো গিয়া খাইতে না, বিয়া বাড়ি যাই না, ইনো খাইতে না, ইনো যদি খাই দিয়ে যাও। বাইরে তুমি তোমার খাই, তুমি তোমার খাই। বেটা লগে মারতে না রে বাবা। বেটা লগে মারতে না। বাবা, চাচা। চাইরটা চা দেও আর চাইরটা বনরুটি দেও আর। ঠিক আছে। টেকা আল্লাহ করে, টেকা আল্লাহ। চাইরজনরে আটকাইয়া, চাইরজনরে আটকাইয়া আমার টেকা কেউ দেওয়া লাগতো না। আমি জীবন আইলো না বাকি দিয়া যাই। মন্তাজ আলীরে সিলেটর অগলা চিনে। আব্বা। অগলা চিনে। আব্বা, আপনার টেকাও আপনে দেওয়া লাগতো না, বাকিও রাখা লাগতো না, কেউ টেকা দেওয়া লাগতো না, বিল না রে বাবা, আমার টেকা তুমি দেওয়া লাগতো না। বিদেশ থাকি এমরা আনছো আমার লাগি। দামানো যে এমরা আনছো আমার লাগি। আরে, আচ্ছা, আচ্ছা, আচ্ছা। ভাই, এটা কিতা লাগাইছো তুমি? কিতা লাগাইছো? দামানও বুঝো না, ভাইও বুঝো না, বুয়াইও বুঝো না, এটা পাগল অই গেছো না? এই, কিতা দিয়ে? চাচাজি, দেখরা নি বা? অবস্থাটা দেখরা নি কিতা কররা? ইগুরে মারতে মারতে রাখরা। ও বেটা, তোর বাপে যা অবস্থা লাগাইছইন না নি? মনোহরার জামাই যদি আর কুনুদিন আমরার বাসাত আয়, তুই অউ সময় কইস। না, তাইন তো আর জীবনে আইতা না। জীবনে আইতা না, তাইন যে অবস্থা লাগাইছইন আর আইবা না। কিতা যে বুঝইন তোর বাপে, দামানও বুঝইন না। আচ্ছা, আমারে 100 খান কইলউক্কা, কুনু অসুবিধা নাই। দামান কুটুম লগে, আর তোরে একটা শুভ কামো লইয়া যাইরাম, এখনো তাইন বুঝতে রাজি নায়। খান ফোড়া দে, দে, আমার কিচ্ছু অইবো না। আমি আমার জাগাত আছি, তুমরার ভিতরে হিংসা অই গেছে। এ বেটা, এ কাকুর বুয়া, চা দিবে নি এক্কা? বুয়া, তোর রাস্তা কত সময় দেরি? আচ্ছা, যা। আচ্ছা, লাগিও বেটা। কিতা করলে তো ব্যবসা সামনে তুলি, ভাই, আচ্ছা, লাগিও। আচ্ছা, লাগিও। তুই কিনি ভাই, কিতা থাকি কিতা করবে? আরে দিদি, বাড়ি মারি কল্লা উড়াই নিবো বলতে খারাপ, তোর বুয়া, তোর বাবাইন্তর আগে আমি অর্ডার দিতাম নি। তোর বাবাইন্তর আতো চা দিয়া বাদে দিলে আমার। আমারে চিনত নি, এই, আমারে চিনত নি। আমি চা খাইতাম না তো। তোর চা খাইতাম না, ওরা। ওরা, ওরা, তোর চা খাইতাম না। ওরা, ও মাই গো মাই, ওরা। ওবা, অনো দেখি আর তো জ্বালাই দে একবারে, অত সময় চা খাইতে পারে মরি গেলাই। তোমরা ওনা কেনে? বুঝলে না। চাচা দিলে আগে। ওই, ও যে, গেছে আগে চাচারে দিলে, ও তো, বেড়া তো মরি যায়। ছি, ছি, ছি। হিংসায় বলতে বড়া। ওই আমার হিংসা থাকি যাও। এরে হুনো, তোমার বউ আনলে, আল্লাহর কসম, তোমার বউরা তো রান্না বান্না আমি খাইতাম না রে। রান্না বান্না আমি খাইতাম না রে। ও, হই যাও। না, আমি আর চা খাইতাম না। আব্বা। তে বউ তো ওই না, আচ্ছা, না মারে। এই, এই, বিল দিয়া দাও, বা। কিতা? ও তার বাবাইন্তর কিতা কিলো? তার বাবাইন্তরে সম্মান দিয়া আগে দিছে, আমারে 2 টেকার দাম দিল না, অর্ডার আমি দিছে, লো তার বাবাইন্তর কিতা। তোমরা দোকানো কি বুয়া? আল্লাহ রে আল্লাহ। মা নিজে কোনো কিছু বাজার যাইতো না, যা। আমি আর তুমি এটা কই গেলা? ও কামাল। মতই। এই কামাল। দেখো চাই, একটা খবর আছে। জি, মামু, জি। কই যে? কামাল, কামাল। ডাকছো কে বাড়ি? ওই ডাকছি। বরযাত্রী আইয়া হাল্লা। এই, কাজী সাব কই? জি, আসুন। বাজি, এমন এগুলি দায়িত্ব দিছইন। এ মতই, ডাক দে তোর কাজীরে। কই থেকে লই আইছো কাজী? ও কাজী সাব, কাজী সাব, আইয়ো কাতে? আপনার বাড়িতে যাবো আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাথরুমো গিয়া শান্তি নাই, অত ডাকাডাকি কেনে করো? শান্তি পাইবা কিলা ও চাই? যে জাগাত যাও, নাক গাইরা পেট ভরি একবারে ভাত খাও। যে জিনিস অজম অয় না, তো তা খাও কিতার লাগি? পেটরে থামাইতায় পারো না নি? পেট কন্ট্রোলে রাখো না কেনে? খাইবায় কম, বাঁচবায় বেশ। এই, এই, দামান আইছে, এই। এ, সীমা, সীমা, জলদি আও। দামান আইছে। এই, ইলা বাদ দিত না, ইলা বাদ দিত না। গেট ধরা লাগবো। দুলাভাই যাইতে পারতা না ইলা। 1 মিনিট, গেট ধরার কিছু সরঞ্জাম আছে, ইগুলা কই? ইলা তো আমরা এলাও করতাম না। দেখউক্কা, বইন জামাই, আপনে কমাইয়া মাতবা, টেকা দুলাভাইয়ে দিতা, আপনে না। এ দিত নি, ও কিতা মাতরায় গিয়ারি বেটি? এ অইলো গি বেকার কমিটির পার্টনার সদস্য, 1 টেকা পকেটো নাই, যাতায়াত করি আঙ্গা করাইলাম। আমার লিজার করতে করতে শেষ পর্যন্ত বিয়ার দিনও লিজার করিয়া যার গুলাম বাচ্চায়। আব্বা, হ্যাঁ? আমি যাইরাম গি রে। কানো যাইতে গি? টিস্যু আর আমি মুখা। টিস্যু আর আমি বেগলিম, তুমি আবি। ওবা দামান, ভাইসাবের ইতা কথা হুনিও না। টেকা পয়সা যুদি কিছু লগে থাকে, তারারে দিয়া হামাইবার ব্যবস্থা করো। বিয়া শাদির ব্যাপার, আনছি কিছু টেকা, ইনো তো না দিলে আমরা হামাইতাম পারতাম। ও বেটি, সীমা, হুন গো মাই, এরে, ই টেকা টুকার কাম নাই, গেট ধরবার কাম নাই। ওই দেখ, দুইও বিয়াইয়ে যে কষ্ট কররা, তারাও লগে কষ্ট করার, ওই যে করছে, গরম লাগে গো মাই। সাইড দে। আব্বা, তুমার অশান্তি লাগে, তুমি যাও গিয়া। ইটা আমার অধিকার। আর আমরা হালি দুলাভাইর বিষয়, তুমি কেনে আইও না? 100% সঠিক কথা। উপাধি আপনে ভিতরে যাউক্কা, আমরা লেনদেনটা শেষ করি দিলাম, বুঝছেন নি? বার করো দুলাভাই, বার করিলউক্কা, বার করিলউক্কা। বার করো। ভাইসাব, তে আমি একটু ঘর থাকি আই, মাত্র 5টা মিনিটর কাম। খবরদার! আধা ঘন্টা কে দেরি করতা, এখন যাওয়া যাবে নাই। সব, সব অনো গেইটো, এই ধরো। ধরো, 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 ধরো। রক্ত জমা বার করো কা। ই কি নালত লাগলো ভাই? হ্যাঁ? তুই কে বেটা, হ্যাঁ? কে তুই? চাউক্কা, হ্যাঁ? আমার একটু সমস্যা করের। আমি বিয়ার কাজী ফাহাদুজ্জামান কুরাইশি। বাবাজি, তে কাম খান উদ্ধার করো, তাই কিতা ধরছে নিতা? ও বা, হুনো, তে ইয়ার্কির মাত বন্ধ করি যা। টেকা 50 টেকা লাগুক আর 200 টেকা লাগুক, দিয়া ভিতরে আমার ব্যবস্থা করো। আমার অবস্থা শেষ। ওই আমারই কোনো নাকি? কিয়া? ইতা কিতা মাতইন? ও দুলাভাই, টেকা না দিয়া কিন্তু ভিতরে যাইতে পারতা না। আচ্ছা, লেনদেন আমার লগে শেষ করবায় নে, তারারে দেও। আচ্ছা, দিলাউক্কা, দিলাউক্কা, তাড়াতাড়ি দেও। আমি বাটে বাটে। আব্বা, আপনে মাতইন না জানু, জিনিসটা আমি শেষ কররাম। 5000, 5000, 5000। আরে, 10,000, 5000 কিতা? 10,000, 10,000 এর নিচে এক টেকা। অগুন লও, ইতা কিতা? আমি ইতা ধরতাম নায়। জি না। দূর, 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 বিরিং নাই, বিরিং নয়, বিরঙ্গর বুয়া বুড়ি, তাকি যাইতে বাহর, বাবা, এটা, বাবা, এটা, বাবা, বিরিং নাই, বিরিং নয়, বিরঙ্গর আচ্ছা, তোমার বিয়া হয়ে গেছে, দেখছইন নি? দেখছইন নি? কুনু একটা মানে ইজ্জতর কুনু জোর নাই। আমরা যে এখানো আইছি, ও করলাটা কিতা? করলাটা কিতা? আমি অখন কিতা করতাম, দিতাম কি নি? আচ্ছা, শুনো বাবা, শুনো। তাই তো হলো, তোমার হউর হলো, হলো, বা সমাজ তোমার কিচ্ছু বুঝইন না। কিতা তো কইরা, আব্বা? আমি ফ্লাইট ফালাইছি বেটা খানো। ও আব্বা, এখানো ফালাইছি না, আপনি পিছিয়ে যাও কা? আমি দোকান থাকি আইবা না, একটা ফ্লাইট লই আইবা। আমি আইবো না, আমি আইবো না। আমি লই আইলাম, আপনি যাও কা, আপনি যাও কা। কি যুগ আইলো? অত নয় বিরঙ্গি দেখছি না, অত নয় বিরঙ্গি দেখছি না। আমরা যখন বিয়া শাদি করছি, ডাইরেক্ট গিয়া কইনা লই আইছি, কত জাতর গেইট ধরা, কিতা ধরা, কত জাতর জিনিস মারছি। এ বেটা, ও ডিবা খান কই, গরম লাগে ডিবা খান কই। বিয়াই, আমি কিন্তু খুব রাগা মানুষ। আমার লগে যার বনি গেছে, তারে আমি ওখানে গাইয়ে বাছুরি দিলাই, বুঝছো নি? ঘটনার মাঝে ঘটনা অইছে, আমি আইবার সময় মনে হয় আমার গরু বাছুর বন্ধ। গরু বাছুর বন্ধ, চাইর ড্রামে আমি ধান বানাইছি, কালকে নিয়া কুটাইতাম। কালকে নিয়া রাইত মিলে কুটাইতাম, বুঝছো নি? এক কাম করো, যত জলদি অয়, যত জলদি অয়, অখান বিরিং খান শেষ করি লউক্কা, আমি বাড়িত যাইতাম কি? দিনে সবরে ঘর গাইট খান লইলাই, বুঝছো নি? বিরিং খান শেষ করো। এর বাদে নানি হাত পানে দিছে, ইয়া দেখছি, খান্নি করছে, কোন সময় আইবো মেঘ, টাটা করি, টাটা অই যিবো আমার কলতা। চিন্তা করইন না, আইছইন যখন আমার বাড়ি, জলদি জলদি শেষ করি দিলাই। ওই, ও জিয়ারি বেটিন্তর কথা 30 মাস তারা কিতা কিতি হাজার দেখছো, তা তো ইতা কও, ইতা লাগে নি বিয়া, যাও না, যাও না, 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 কাজী সাহেব, আচ্ছা, রেডি করে কথা। মুরব্বি সাহেব। আপনি খালি তখন। মুরব্বি সাহেব, আমার এখান কথা। তারারে কইতে কইতে কুনু সুযোগ পাইয়ার না। 5টা মিনিট সময় দিবা নি, আমি একটু আইয়ার। কেনে বেটা, সিগারেট খাইতে, অন্য খাইতা, অন্য খাইতা, আমার একদম দি। জি না। ওই একটা সময় চা না বেটা। আচ্ছা, আচ্ছা, ভাতিজা খাইলি উনে বাটিয়া। আরে রে, আপনে ব্যাপারটা বুঝছইন না। বাথরুমো যাইতাম। ওরে বেটা, আরে বা, বাথরুমো কই যাইতে? জি আচ্ছা, জি আচ্ছা, জি আচ্ছা। ও মিয়া, যদি আর একবার ই কথা উচ্চারণ হয়, তাইলে কিন্তু খুব খারাপ অইবো। তে আপনার নিয়ত কিতা, অন্য কাপড় চোপড় বড়াই দিতাম। মুখ বন্ধ করো মিয়া। জি আচ্ছা। ও মিয়া, তুমার আলর গরু কয়টা আছে? আমারে হেও এখান লাঙ্গল দিও চাইন, আমার আল বাওয়া লাগবো, আলর সিজন আইছে, আমার হেও লাঙ্গল নাই, বুঝছো নি? আল্লাহ। ওরে বউ, হ্যাঁ? ওখানটা লামাও। কিতা লামাইতা? টেং ওখান লামাও, সমাজও বুঝইন না নি। আল্লাহ, আল্লাহ, তোর আবার কিতা? এ রে, মনাই। আমি যাইমু কি তোর চাচারে তুই যা, বুঝছো? আমার মাথা এমনি বাত্তা কি করে? আব্বা। ওখান তাত খালি আঙ্গুল দে। আব্বা, ওখান তাত আঙ্গুল দে, রাস্তা তো আছে, বেবি, তার দেরি করে দিয়া। আব্বা, তার দেরি করে দিয়া। মুখখান বন্ধ করইন না, আপনি কোন জায়গাত আইছেন? এখানে আপনার আমি ঘর নাই। আমি, ওই লাগু তো, আমি কান্দি না, তোর কিতা? বুঝছি তো, এটা সকল বইছি, একটা সমাজ দিয়া বইছি, আপনি না, বলা উচিত নাই। ওখান কিতা আমার টেঙ্গো সমাজ আছে? সুন্দর অইয়া বউক্কা, এখানে একটা সমাজ না নি, বুঝইন না। ওই সমাজ মাত্র। আল্লাহ রে বাবা, তোমার বউ যে খাওতা ছিলেন, আমি আগেও পাইতাম পারতাম না, তুমি তো আমার জুড়ে আইছো, বুঝছো না? এখন আপনি না আইলে তো অইতো না। আর আমি তো আমার আব্বার সম্বন্ধে জানতাম না, আমি তো অনেকদিন বিদেশ আছলাম। এখন না দেশো আইয়া তান ইতা সিচুয়েশন দেখিয়া আমার নিজরও খারাপ লাগে। তওবা করলাম, চাচাজি, আর জীবনে আমি ইতা কুনু মাত অইতো না। আল্লাহ এখন তা কুলাইয়া লউক আগে। জি। আমিও নাই। এ মনাই, ইরনে কিন্তু আমার দামান নষ্ট করিলা কান মন্ত্র দিয়া। এই, তুই না লাগতো না, তুই থাকি। তুই থাকি। ইয়া আল্লাহ, তুই থাকি। কিতা লাগাইছো বা? এ কিতা লাগাইতাম রে? এ কিতা লাগাইতাম রে? এ বা দামান, তুমারে লাগতো না, ইতা বিয়া মানতা, তাইলে বাসটা খুলাইতে পারবা। তুমি তান যে হালত লাগাইছো না নি, বড়ি সমাজ, তখন তুমিও থাকি, ওগুর লগে তুমিও থাকি। এ বন্ধ কর তুই, তুই জানি, তো, বন্ধ কর, কইয়া দিলাম, মাতিস না, মাতিস না, না, কুনু কি আঙ্গা করতে পারতা না, না, কইয়া দিলাম, বিয়াই। নলান কইরা কিতা যে কইতাম। বাবা, তুমি ইতা কিতা লাগাইছো? কিতা লাগাইছো? দুলাভাই আর চাচাজি যাইতা কি কেনে, হে? বিয়া শেষ অউক, এরপরে তারা যাইবা। আর না, তুমি যাও কি বাড়ি? বেশি করি দিয়া একবারে। কিতা কইলে? আমি যাইতাম কি? বিয়াই, আমার সাফ সাফা নিষেধ, তুমার ফুরি গুতাইন দিবায় না। ইগুতাইন দিবায় না, ইগু সন্ত্রাসী। পকেটো 1 টেকা নাই, বুঝছো নি? আমি ঋণ করিয়া বিয়া করানিত আইছি। ইগুতাইন ফুরি দিবায় না। ওই যে আমার ভাই দেখরায় না, আস্তা একটা রেজি, আস্তা একটা মাইকুর, আস্তা একটা দুন্দি, ইতারা যাইও আমার তোমার ফুরি বিয়া দিবে, আমি দেখলাম। ইয়াল্লা, বিয়াই, বিয়াই, একটু শান্ত হউক্কা। মাথাখান ঠান্ডা করউক্কা। আমি দেখলাম বিষয়টা। কইলাম, ও দরবারর হেনেদি যাওয়া যাইবো নি 5টা মিনিটর লাগি? দূর বেটা, তুমি বন্ধ করো। জি, জি, জি। হ্যাঁ? কিতা দেবো? কিতা? টেকা 10,000 লন্ডন তনে তোমার ফুয়ার বিয়াত আইছে। এই। আমি কিতা করতাম, লইয়া যাইতাম কি নি? না দিতাম? না, না, বিয়া অইবো তো। বিয়া অইবো, ইতার আগে মাতিছিল বাবু। অখান তা হফতে শেষ করো, বুঝছো নি? গরমও লাগে, ইবা খালি করি, আর আমার চাইর ড্রাম ধান বানাই। চাইর ড্রাম ধান বানাই, বুঝছো নি? কুন বেড়া লাগবো? কাজী সাব, আউক্কা রে, আউক্কা, বাথরুমো যাইবা না বলে। জি, বাথরুমো যাইতাম কি নি? আরে বেটা, বো, কইছি পরে যাইতে। জি, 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 জি। এক বিরিঙ্গর মাত তুললি। বিয়ার কাম শেষ করি। ওই, অখান লো, খাতা লো, খাতা লো, আগ বেনে করি, খাতা লো, আগে শেষ কর। আমরারে বার করি, তা যাই ঝামেলা। চলো, আমি যাইতাম না রে, তুমরা যাও, আমার কিতা করে। আব্বা, আমরা মনে করো কইনার সাইডটা শেষ করি আইয়ার না, নাই আউক্কা। ইটা তোমার আদর গিলান দিও রে বাবা, বুঝছো? মাথায় ঘুরা রে, মাথায় ঘুরা, মাই গো মাই, মাথায় ঘুরা। ও, আমার তো বেশি, আরো কম ঘুরাইবো। আল্লাহ, এই বেটা। তুমরা বইও, আমরা যাই। সকালে আইও। তুমি খবর পাইলে পারলে। আচ্ছা। কি ভাই, বিয়াও তো কষ্ট নিবি। আমি জানতাম বেটা, ইতা করবা ইখানো আইয়া। তাইলে আমি আইলাম না। এই, এই বেটা, চাই রে। ওই দোকান থাকি আর 5 টেকা দিয়ে তুমি আবার আইলা কেনে তুই? সিগারেট খাইতাম রে। বাদে যাইবা, এখন বাদে যাও। এই। ইয়াল্লা, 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 ইয়াল্লা। এ পাপ করিস না রে বাবা। আমি কি ভাই, আমার বিয়া দিতাম না বেটারে। এ পাপ করিস না। আমি ফুরুতারে লইয়া বিয়া করে দেব, আর তোমার লইয়া। তুই আর ডং, তুই আর ডং, তা তুই যাবো। না, না, মাইকো। পাও না, পাও না, পাও না, বিয়া। তুমি লাগো না, তোমার লাগো কি? কইনা, কইনা কবুল করলা। কান্দিস না গো মা রে, কান্দিস না। কান্দিস না গো মা রে। কান্দিস না, সব যাওয়া লাগবে না, বাবা, কান্দিস না। ইলা কান্দি কিতা লাগি? দেখ, আমার বান্ধবীর তো বিয়া অইছে। তার একটুও কান্দছে না। তো এখন যুগর কইন্যা অইয়া যদি কান্দি, তে কিতা অইবো নি? যার বড় ছোট থেকে বড় অইছি, অত স্মৃতি বড়, অত মায়া। আমারও তো আপন মা, বাপ, আমার বইনেরা ছাড়ি আমি অন্য ঘরো যাইমু গি, আমি কান্দতাম না নি গো? এ মতই। হ্যাঁ? মতই? হ্যাঁ? কিতা বে? তুই কান্দস কেনে? হ্যাঁ। কান্দস, তোর কিতা আসলো না কিতা? না রে, মায়ার কান্দন। ও। ভিতর তনি ফাটিয়া কান্দনটা। ও, মায়ায় কান্দে না নি? আচ্ছা, কান, কান, কান। আরে, ও বইন আইলে। বইন গো। ভাই, সিগারেট খাইতাম। 100-200 দিত মনে তো। বইন, গাঞ্জা খাইতাম। ওই বইন আমার সাথে না করতো না। না করতো বইন। হ্যাঁ? কিতা? কিতা উল্টা পাল্টা মাতাস। ভাই রে, টেনশনে কিতা তো নি কিতা অইলাম, মাথায় কাম করে না। গাঞ্জা তো না খাইয়াই নাই রে। বুঝলাম না, কি তুমি তাই ফুসফুসানি কিতা করাহি? ইবাদি আমার বইন আর মা এই, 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 বুক। তুমি রে, কইন্যার মা না কিতা? আসসালামু আলাইকুম। ও, বিয়াই, কিতা কররা, বালা আছো নি? আলহামদুলিল্লাহ। বালা নি বা তুমি, তাই? জি, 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 বালা আছি। ওয়ালাইকুম সালাম। বিয়াই। হ্যাঁ? ইয়াল্লা, বিয়াই দেখা যায় কাররা। ও বিয়াইনর লগে মাথায় গুছা উছা না কিতা? ই কিতা কইন বিয়াই? ইয়াল্লা, ই গুছা করতা মনে। বো, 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 না, রসিক, বিয়াই রসিক আছে। ও কইছে আমারে, হে, ওই কাল লাঙ্গল দিতা। আমি সামনে হাল ধরতাম, বুঝছো নি? আচ্ছা, যা, বাদ বাকি কাম আগাও, ইয়াল্লা, যাইবা নে রে বাবা, বাবা, যাইবা নে বলে তুমি কাম কানাটাও। তোমার পেটে মুড়া। হ্যালো, কিতা? না, কইলাম, গেট যে ধরছিলা, হ্যাঁ? বড় আশা করিয়া টেকা তো নিছো না, আব্বায় নিবার দিছইন না, অগুন আমার গেছ থাকি নিও। ইয়াল্লা, জি না, আর দরকার নাই, যেবলা দেওয়ার হেবলা দিতে পারছইন না। আপনে দামান্দর কিতা, বইন জামাই নানি? দুলাভাই, ও। তোমার বইন আইছইন না, অসুস্থ, অতার লাগি আমি একটু আনইজি ফিল কররাম। আমার বইন নায়, আপনার অইলো এক কথাও। তাইন, তাইন। তাইন নিলে? আহা, আমি আমার পরিচয় দিলাম, দামান বেটা। আমি অইলাম বিশিষ্ট একজন ব্যবসায়ী। আহা, বড় একজন রাজনীতিবিদ, আমার নাম কইলে সবে চিনবো। ও পলিটিক্স করতে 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 সময় যে কেমদি গেছে, এখনো সিঙ্গেল রইছি আর কি, বিয়া করতাম পারছি না। আর লয়ে আপনার লগে আমার যায় না, আমি দামান্দর চাচা। আপনে অততা কওয়ার দরকারটা কিতা? এই ইরন, ইয়াল্লা, ইয়াল্লা, বেড়া লাগে, এই ইরন, তোরে মামলতিগিরি করার লাগি কইছি নি না, আমি আছি। বিয়াই আছইন, যেখান মনে চায় তারা মাতবে, তুই মাতস কিতার লাগি? তুই মাতস কিতার লাগি? বাবা, কাজী সাব, কিতা অইছে? কইরাম, আপনারা তর্ক বিতর্কর মাঝে দি এই 5টা মিনিট সময় দিতে পারবেন? আরে বেটা, তোর বিয়া করা বেটা, বিয়া করা, জি। বিয়া করা, নিজে বিয়ে হাতা বাগল। জি। খেতা বাকর সময় নাই দিতাম। আসমানো খালি চাইর ড্রাম ধান ফালাই আইছি। জি। দেখো চাইন ভাইস্তা, কিতা বেটা? খালি উল্টা পাল্টা করো কিতার লাগি রে খাতা? অনো তো দিন নি বেবি। জি না, লেখালেখির কাম শেষ। অইলে ছাতাটা তুকাইয়া বাইরে। না, পাইবে কি লাগছে? তোর তলে দি পেশাব দি। তলে দি পেশাব দি। ইগুলো বাথরুম টাথরুম আগে করাইলে না কেনে রে বাবা? অলিও মেম্বার কত? ও, ওই যে, ওই দেখতেন, ওই দেখতেন, ওই যে, ও মন্তাজ আলী নি, মন্তাজ আলী ছেলে, ওই যে, ওই যে বেটা। জি না, ই না। ই নাই। এই, হর। কিতা? হর। এ? হর। মতই বুঝলাম না। পরে তোরে বুঝাই দে, আগে তাইনরে বুঝাই দে। আচ্ছা, আপনে কোন গ্রুপ করইন? আমি, আপনে কিতা করইন? আমি অবশ্য গ্রুপ টুরুপ করি না, জিন্দাবাজার পয়েন্ট আপনার অফিসে ভাই। ই কিতা দেখেন? পিস্তল, স্যার। আপনে বুঝছইন না নি? চাচাজি, এ কিন্তু দুই আঙ্গুলর কারবারি, মানে পকেট। ও, ইতা তো নিয়া আমি দূরই আছি। আমি পলিটিক্স করি। এটা আপনারা কিতা, কিতা আপনারা? মানে, পরে যাইবে। বিষয়টা বুঝছইন না, আমি ভলিউম তুকাইয়া পাইছি, বিয়া পড়াইতাম। ওটা ওলা কইতে তুই। ইতা বাথরুম টাথরুম করো রে বাবা। বিয়া করো, নিচে করো। নিচে করো। আমারও গেলে 10 মিনিট লাগে। বিড়ি উড়ি টানিয়া ইতা করতে। বইয়া পড়উক্কা, বইয়া পড়উক্কা। আচ্ছা, বউক্কা। বইয়া পড়ো। হ্যাঁ, মাতাই, মাতাই রে, মুখ বন্ধ কর। আম্মা গো। আম্মা। তোমার হাতে তুলে দিলাম। একটু শান্তিতে রাখো, সুখে রাখো, বুঝছো নি? ইনশাআল্লাহ। তোমার উপরে দায়িত্ব দিলাম। ইনশাআল্লাহ। এ বাবা, চুরি করে রে বাবা। এ বাবা, চুরি করে রে বাবা। কি কান্দিস তুই? ওই ফুত, তুমি কান্দো কেনে? কিতা অইছে? দেখো, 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 সামের বাসি বৃন্দাবন, সামের বাসি বৃন্দাবন যে তাতে কান্দস কিতার লাগি, কইছে না নি? কইছে না নি, কান্দস কিতার লাগি? বুঝাইয়া কও, কিতা অইছে? তোমার মাঝে দয়া মায়া কুন্তাও নাই। কেনে রে ফুত? ও, সোনারি, আমার লাগা কুটাইলে আমার ভাই। তাইন বউ লইয়া অনো যাইবা কি, অনো দেখবা, আমি একলা দেখতাম নি। বাবা, তোমারে কতদিন বাদে বিয়া করাইমু রে। না, আজকে আমারে বিয়া করা। ও, কইনা, তাই না, বলে, গাছ কইনা, বাচ্চা, আমি কইবা কি? তুমি আগ ফিরে চাইয়া দেখো, কইনা আজকে পাইলিবা। কইনা, বাবা, টের করে, বাবা, বিয়া দি আমারে ভাই, আর তোর দুলাভাই। আগে দিয়ে চাইয়া দেখো। আগে দিতে বিয়া নি বেটি। তো ওকে বিয়া দিয়ে দিলাম না। ওকে, নেই কিতা বাচ্চা ভাই? আমি বিয়াইরে একটা জিনিস কইতাম চাইলাম। কইতাম চাইলাম, জিয়ারি বেটির কিতা বিয়া হুয়া কুনু বায়টা ঠিক আছে নি? জি না, জি না। আলহামদুলিল্লাহ। না, না, নি। তে আমি কইতাম চাইলাম, যেহেতু বেপুতায় বুঝের না, আর যেহেতু দয়াগু হুরি, ইগুন অখন তুমার হুরি নায়, আমার হুরি। আর চাইলাম যদি আপনে রাজি অইতেন না নি, ও জিয়ারি বেটি, জি। তুমার কুনু বেমত আছে নি, কুনটা যদি তুমার তালে হিসাবে মাথা বুকাই? জি না। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, বালা মানষর হুরি বেটি। তে ভাই এক কাম করি, কাজী সাবরে আবার খবর দিয়া দিলাই, আইনে আপনার তো কইনা নিতে পারতাম একজন, আমরা লইয়া যাইমু দুইজন। আলহামদুলিল্লাহ। আচ্ছা, আমি তাকে নিব। আসলে বিয়াই তুমার প্রশংসা করা লাগে, যে বাটে ফুরিন্তরে গড়িয়া তুলছো, আল্লার গেছে লাখ লাখ শুকরিয়া। ইলা বয়সো ফুরিন্তর চাইরো বায় ইটিস পিটিস থাকে। আমার দয়ে ফুয়ার বউ কও আর আমার জিয়ারি বেটি কও, কথার লগে কইছে তাইর কুনু বেমত নাই অতে, তাইর কুনু টাটামকি নাই কুনু ভাই। আলহামদুলিল্লাহ, দয়া করি আমার ঘরো নিলে কি মন্তাজ আলী সুখী অইবা, কিতা কও ভাই? জিও, জিও। কাটা নাই বেটা, হয়তো তুমরার গেছে টাটা, কিন্তু মন্তাজ